อติมแท้น้อ ทั้งขี้คร้าน อ๋อ อุ้มอุ้ม เฮามาเล่นเกมทายคำถามกันบ่ คันผู้ใดตอบถูกนี่ ผู้นั้นชนะ คันผู้ใดแพ้ ได้ย่างไปซื้อขนมอยู่ร้านค้าไกลๆ มากินเด้ โอเค กะซั้นให้เขาถามก่อนเด้อ ได้ ได้ อิมอิม ถังอิหยังฮู้จักความ ฮู้จักความ ถังน้ำ บ่แม่น ถังสี บ่แม่น อ๋อ ต้องเป็นถังอันนี้นี่เอง ถังข้าวสาร เพราะว่าข้าวสารนี่มีประโยชน์ บ่แม่น เอ้า ถังอิหยังซั้นน่ะ ถังขยะ เห็นบ่ เว้านำย่าม่วนม่วน ฮู้จักความบ่บัดทีนี้ โอ้ย อุ๋ม ถังขยะ ก็ว่าถังขยะแน่ อุ๋มอุ๋ม อาชีพอิหยังที่ลูกย้านบ่อยากให้แม่เฮ็ด อาชีพอิหยังที่ลูกย้านบ่อยากให้แม่เฮ็ด อ๋อ ลูกย้านเข็มฉีดยา ก็ต้องเป็นหมอ บ่แม่น ตำรวจ บ่แม่น ทหาร บ่แม่น ห่วย กะซั้นก็เป็นครู บ่แม่น หยุด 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 บ่ต้องเว้าก็ได้ดอก อาชีพอิหยังซั้นน่ะ อาชีพแม่ค้า เห็นบ่ ลูกย้านแม่ค้า เจ้าของบ่ย้านแม่ค้าติ โอ้ย อิม แม่ค้า คือจั่งแม่เฮานี่ล่ะ แม่ค้า อิมอิม นักกีฬาซังอิหยังมากที่สุด นักกีฬาต้องซังอากาศร้อนแน่นอนเลยอุ๋ม เพราะว่ายามอากาศร้อนนี่ สิเฮ็ดให้เฮามีเหงื่อ คือจั่งเขานี่ล่ะ ร้อนก็ร้อน บ่แม่น อ๋อ นักกีฬาต้องซังยามอากาศฝนตกนี่เอง เพราะว่ายามฝนตกนี่มันจื้น ทั้งสิเฮ็ดให้เฮาลื่นหัวแตกแหม บ่แม่น ซังอิหยังซั้นน่ะ นักกีฬาซังสถิติ เอ้า เป็นหยังคือสิซังสถิติ เขาเห็นนักกีฬาผู้ใดก็มีแต่อยากทำลายสถิติเนาะ อ๋อ เขาหัวแต่ฮู้มื้อนี้นี่เอง อุ๋มอุ๋ม แม่ค้านี่ย้านลดอิหยังมากที่สุด อ๋อ ฮู้แล้ว ย้านลดราคา เพราะว่ามันสิขาดกำไร โอ้ย อุ๋ม คือบ่ตอบว่าย้านรถเก๋ง รถกระบะอิหยังไปนี่ เอา เจ้าของก็เคยถามเขาแล้วบ่แม่นติ โอ้ย เขาน่าสิบ่ถามอุ๋มเด้ ก็เลยสิบ่ได้ชนะ อิมอิม เป็นหยังโลกเฮาคือร้อน ก็เพราะว่าคนตัดต้นไม้ทำลายป่านั่นล่ะอุ๋ม เฮ็ดให้โลกร้อน บ่แม่น อิหยังล่ะ ก็ย้อนหมีนั่นล่ะ หมีอิหยังอีก เอา เจ้าของบ่เคยได้ยินติ หมีขั้วโลก หมีขั้วโลก ไปเล่นคนเดียวอยู่พุ้นไป ยากปานนี้ผู้ใดสิเล่นนำได้ อิมอิม เอา แพ้ก็เครียดบัดทีนี้ อิมอิม เจ้าของเป็นคนชวนเขาเล่นยังสิเครียดอยู่ อิมอิม เขาซื้อขนมมาให้เธอกินนำ ขนมที่เธอมักเด้อนี่ เฮ้ย บ่กินบ่ โอ้ โอ้ย นอนซะเด้อ หลับตาแม่สิกล่อม อิม เขาเอาน้องแอนนาเบลมานำ เฮ้ย เอา บ่เล่นฮอดตุ๊กตาบัดทีนี้ เฮ็ดจั่งใดน้อ อิม เขาซื้อไอติมวอล แพทเทิร์นป๊อป ทวิสเตอร์ มาร์ชเมลโลว์มานำสองอัน ถ้าเจ้าของบ่กิน เขาคงสิได้กินคนเดียว ไอติมวอล แพทเทิร์นป๊อป ทวิสเตอร์ มาร์ชเมลโลว์ โอ้ย ซื้อมาหลายอันแท้ ซื้อมาแล้วก็เปลืองเงินเปลืองทอง มา คันเขากินซอย ไอติมวอล แพทเทิร์นป๊อป ทวิสเตอร์ มาร์ชเมลโลว์ แท่งละ 10 บาทจ้า แซ่บแซ่บจ้า หาซื้อได้ตามร้านค้าทั่วไปที่มีตู้ไอติมวอลจ้า หรือซื้อนำรถไอติมวอลก็ได้จ้า แซ่บ เขามักสตรอเบอรี่อยู่ข้างในแบบนี้ล่ะ แม่น กลิ่นก็หอมแซ่บแซ่บเนาะ ซื้อไอติมมานี่ล่ะ เขาขี้คร้านย่าง